రోజంతా బాగుండి కేవలం తెల్లవారుజామున మాత్రమే తీవ్రమైన దగ్గొస్తుందా? అట్లయితే ఇది మీ ఊపిరితిత్తుల్లో ఉన్న ప్రాబ్లమ్‌కి మీ బాడీ పంపించే ఫస్ట్ హెచ్చరిక కావచ్చు. హలో ఎవ్రీవన్. నేను మీ డాక్టర్ జిఎల్ సుష్మితారెడ్డి, కన్సల్టెంట్ పల్మనాలజిస్ట్, అపోలో హాస్పిటల్స్, నెల్లూరు. చాలామంది మేము రోజంతా బాగున్నాం మేడం, కానీ తెల్లవారుజామున మాత్రమే తీవ్రమైన దగ్గొస్తుంది అని చెప్తూ ఉంటారు. ఇది చాలామంది చల్లని గాలి వల్ల ఎర్లీ మార్నింగ్స్ కాఫ్ వస్తుందని అనుకుంటూ ఉంటారు. కానీ మన బాడీలో జరిగే హార్మోనల్, సింపథెటిక్ అండ్ పారాసింపథెటిక్ చేంజెస్ వల్ల శ్వాసనాళాల్లో ఎర్లీ మార్నింగ్స్ వాపులాగా ఏర్పడుతుంది. ఇది బ్రాంకైటిస్ లేదా ఆస్మాకి ప్రధాన లక్షణం కావచ్చు. కాబట్టి మీకు ఈ సింటమ్స్ ఉన్నట్లయితే మీ డాక్టర్ని సంప్రదించి టీఎఫ్టీ టెస్ట్ చేయించుకొని జబ్బుని సకాలంలో గుర్తించండి. ఇన్హేలర్స్ ద్వారా దీన్ని ఎర్లీ స్టేజ్లోనే మనం కంట్రోల్ చేయగలం. సో, do not neglect your early morning cough or nocturnal cough.